మొత్తం కూడా ఎంబ్రాయిడింగ్ వర్క్ ఉంటుంది అంతా కూడా వైట్ థ్రెడ్ తో మనకి వర్క్ దాంతో పాటు మనకి పైపింగ్ బోర్డర్ అదంతా కూడా వీవింగ్ ఎక్కడ కూడా మనకి ప్రింట్ కాదు మొత్తం వీవింగ్ అండ్ ఇక్కడ స్మాల్ బోర్డర్ మంచి ఫంక్షన్ వేర్ టైప్ ఆఫ్ సారీస్ అని చెప్పొచ్చు ఇవి అండ్ ఇది వచ్చేసి మనకి బనారస్ సిల్క్ లో చూస్తున్నాము ఇది కూడా సిల్వర్ జరీ కాన్సెప్ట్ లో ఉంటుంది చాలా రేర్ గా చూస్తాం ఈ కలర్ మంచి ఇంగ్లీష్ కలర్ అని చెప్పొచ్చు चीक टाइप आफ् कलर दीन वाल मन की चाल लुक् चाल डिफरेंट कन की क्ला पैने गोल्ड जेरी वींत सिलर् जेरी वो दी तो मन की अड़क चमकी वर्क इच्छा अं रिच पल्लू उ चाल बहुत दीन पैन वीविंग बूटी चूड़ी प्रीमियम क्वालिटी शिफॉन उ चाल लाइट वेट डिजाइनर सारी अच्छा अंड बॉडी पैन चूस मत मन की इला फ्लवर् डिजाइन चैर पाइपिंग बॉर्डर उ गोल्ड जेरी लाइन उठाई मन की मोतम दींट हाईलैटे मन की ब्लौज मंची जॉर्जेट प्यूर् क्वालिटी तो मन की ब्लौज वस्तु इला मोतम मिरर वर्क्स तो वेलकम टू हैदराबाद अम्मई चैनल मनम सिकिंद्राबाद नीलकमल क्रिएशन्स होलसेल शॉप की मन की उगादी अनुकोंडी रंजान अनुकोंडी संदर्भंगा वच्चिनटुवंटि बेस्ट वैरायटीस अयिते ई वीडियोलो शेर चेयबोतुन्नानु वील शॉप अड्रस वच्चेसि मन की सिकिंद्राबाद लो मांकलम्म टेंपल की बैक साइड लोने उंटुंदी उज्जयिनी महाकाली टेंपल उंटुंदी कदा दानिकि बैक साइड लोने मन की शॉप अनेदि उंटुंदन्नमाट मंची यूनिक वैरायटीस उंटाई मीकु डेली वेयर नुंची मंची डिजाइनर फैंसी सारीस वरकु कूडा दोरुकुतायि अन्नमाट हाई फैंसी सारीस उंटाई वाटितो पाटु मन की लेहंगा कलेक्शन्स कूडा उंटाई लेहंगा कलेक्शन्स लो कूडा मन की आल टाइप्स आफ् लेहंगा कलेक्शन्स अनेवि होलसेल लो दोरुकुतायि सो दांट्लो मन सेट वाइज कोन्नि उंटाई कोन्नि नार्मल गा उंटाई अदी सारीस कूडा मनकि सेट वाइज उंटाई कोन्नि डिजाइनर पीसेस मनं सेलेक्ट चेसि तीसुकुने ऑप्शन उंटुंदी काकपोते मनं बल्क गा पर्चेस चेयालि मिनिमम मन 5000 बिल इक्कड चेयाल्सि उंटुंदी ऑनलाइन लो कालन 5 टू 10000 बिल चेस्तेने मीकु ट्रांसपोर्ट अनेदि चेस्तारु वीडियो कॉल फैसिलिटी कूडा उंटुंदी सो इप्पटिकप्पुडु लेटेस्ट कलेक्शन्स मीकु चूपिस्तुन्ना उन्नानु इप्पुडु कूडा मनकि एक्स्क्लूसिव कलेक्शन्स अनि चेप्पोच्चु मंचि वैरायटीस वच्चायि होलसेल शॉप्स मन मॉल्स चूस्टा डिजाइनर सारीस इलांटी इकड़े तस्कूर सो इपू मत कलेक्शन चूपा कलेक्शन कच्चे पर्चे चेयरेंटे स्क्रीन षाटेकोनी वीडियो कंबर की व्हाट्सएप कल प्राइस डीटेल्स अभी चेतार मैं प्राइस रिवील चयी होलसेल का बटी दाँटो डिजाइन उठाई कदा इंको कलेक्शन चूड़ी अंटे वीडियो काल वाल चूपार अंड षापस विजिटी क्रोत वाले रेग्युर् मैं तस्कने वाले आनलो मर इंक आलस्यम कलेक्शन चूसम वी तो फर्स्ट चूस्ट सारी वे मन की बनारस जॉर्जेट चूस्ना चाल लाइट वेट उ मन की हेवी रेंज 20,000 अबव उठी आ सारीस की मन की कोई रिप्लिका टाइप आफ् सारीस मन डिजन सेम अलागे अंड मोतम मन की लक्ष बूटी अलांट कदा स्मॉल बूटी वस्तु अंड मन की सिल्वर कॉन्सेप्ट सिल्वर जेरी कॉन्सेप्ट इकड सैड चूस मन को 4 इंचेस बॉर्डर उ चाल नीट डिजाइन मन की दगर चूस्ते रियल चूस्ते इंक बनती कैमरा कना अंड इक्कड़ साइड चूस मन को 6 to 7 इंचेस बॉर्डर उ मंची पट्टू स्टाइल बॉर्डर अंड सारी अंत इदे कट्टुकुंटे चाला बहुत मंची कलर चार्ट्स उ दींट्लो दिस इज द पल्लू पल्लू चाल रिच ब्लौज वे मन की प्लेन ऐसी हैंड्स की बॉर्डर अने चूसी मन रामा ग्रीन सो दींट इंका चाल मंच मंच कलर्स उ डार्क कलर्स लाइट कलर्स उ मैं रेर चूस कलर्स दींट उ अंडे मन की नेवी ब्लू लाइट ऑरेंज चीकू कलर लेमन येलो मंची यूनिक कलर अंडी चाला बहुत टमाटो पिंक ग्रीन गोल्डन येलो मेजेंटा पिंक लैवेंडर
రెడ్, మిర్చి రెడ్, బాటిల్ గ్రీన్. సో ఇలా డిఫరెంట్ కలర్స్ ఉన్నాయి, చాలా కలర్స్ ఉన్నాయి. దీంట్లో మనం ఆఫ్ సెట్ కూడా దీంట్లో సెలెక్ట్ చేసి తీసుకునే ఆప్షన్ ఇస్తారు. ప్రైస్ కావాలంటే మీరు వాట్సాప్లో అడగండి, చెప్తారు. ఓన్లీ హోల్సేల్ మాత్రమే అండి, రీటైల్గా అయితే ఇవ్వరు. సో మీ విజిటింగ్ కార్డ్ అవన్నీ కనుక పంపిస్తేనే మీకు ప్రైస్ అనేది చెప్తారు వీళ్ళు. ఇప్పుడు చూస్తుంది కూడా మంచి డిజైనర్ శారీ అని చెప్పొచ్చు. ఇది వచ్చేసి మనకి వైట్ కలర్ కాన్సెప్ట్లోనే ఉంటుంది. ఓన్లీ వైట్ ఉంటుంది, డిజైన్స్ మాత్రం మారుతూ ఉంటాయి. చాలా సాఫ్ట్ ఉంటుంది ఫ్యాబ్రిక్, మాత్రం మంచి ప్రీమియం క్వాలిటీ. దాంతోపాటు మనకి మంచి బ్రాండెడ్ శారీస్ అని చెప్పొచ్చు. అంతా కూడా మనకి ఇలా ఫ్లోరల్ ప్రింట్ ఉంటుంది. మంచి ఏమంటారు లోటస్ కానివ్వండి, ఇలా లీవ్స్ డిజైన్ వచ్చింది, సింపుల్గా నీట్గా ఉంది. అండ్ ఇక్కడ సైడ్ చూసుకుంటే మనకి మొత్తం కూడా ఎంబ్రాయిడింగ్ వర్క్ ఉంటుంది, అంతా కూడా వైట్ థ్రెడ్తో మనకి వర్క్. దాంతోపాటు మనకి పైపింగ్ బార్డర్, టోటల్గా మనకి మొత్తం పైపింగ్ బార్డర్ వస్తుంది. ఫోర్ సైడ్స్ కూడా చాలా నీట్గా ఉంది శారీ అంతా. ఇదే ఇది వచ్చేసి మనకి పళ్ళు, ఎందుకంటే శారీ అంతా హెవీ ఫ్లవర్స్ వచ్చినాయి కాబట్టి మనకి దీన్ని జస్ట్ ఇట్లా ఎంబ్రాయిడింగ్ వర్క్తో డిజైన్ చేసిండ్రు. ఇది బ్లౌజ్, బాగుంది బ్లౌజ్ క్లాత్. మనకి కొంచెం థిక్ క్లాత్ ఇస్తారు దీంట్లో, ఎందుకంటే మనం ఈ జార్జెట్ ఇలాంటి పల్సెట్ క్లాత్తో బ్లౌజ్ బాగుండదు కాబట్టి మంచి ఫ్యాబ్రిక్తో మనకి బ్లౌజ్ అనేది ఇచ్చారు. అండ్ దీంట్లో నేను డిజైన్స్ చూపిస్తాను. ఇదొక డిజైన్ అండ్ ఇదొక డిజైన్. ఇది కొంచెం హెవీ ఉంది డిజైన్, వచ్చేసి లిప్స్ కానీ ఇట్లా మనకి కొంచెం డిఫరెంట్గా డిజైన్ చేశారు. సేమ్ అంత పైపింగ్ బార్డర్ కానీ మొత్తం మనకి ఎంబ్రాయిడింగ్ వర్క్ ఉంటుంది. డిజైన్ కూడా ఇలా వస్తుంది మనకి పళ్ళు. ఇది వచ్చేసి మనకి బ్లౌజ్, బ్లౌజ్ డిజైన్ ఇలా ఉంటుంది. ఇది క్లాత్ చెప్పాలంటే మనకి మంచి క్లాత్ అండి, సాటిన్ టైప్ ఆఫ్ క్లాత్ అన్నమాట. చాలా మంచి ఫ్యాబ్రిక్ పైన మనకి ఇలా ఇచ్చారు బ్లౌజ్. అండ్ ఈ టూ కలర్స్ ఉన్నాయి, సింగిల్ సింగిల్ పీసెస్, మనం ఎన్ని పీసెస్ అయినా సెలెక్ట్ చేసి తీసుకోవచ్చు. కాకపోతే మినిమం బిల్ 5000. ఇప్పుడు చూస్తున్న ఈ శారీ వచ్చేసి మనకి కుప్పడం స్టైల్లో ఉన్నటువంటి శారీ చూస్తున్నాము, సెమీ కుప్పడం అని చెప్పొచ్చు. ఈ ఫ్యాబ్రిక్ ఎలా ఉందంటే మనకి సీకో కాటన్ ఆ టైప్ కాకుండా మంచి సిల్క్ ఫ్యాబ్రిక్ లాగా ఉంది. మనకి పట్టు ఉంటుంది కదా, ఆఫ్ పట్టు, ఆ టైప్ ఆఫ్ ఫ్యాబ్రిక్ అనమాట. దీనిపైన మొత్తం కూడా కాపర్ జరీ కాన్సెప్ట్ ఉంటుంది. సో కాపర్ జరీతో మనకి ఇలా రౌండ్ సర్కిల్ లాగా డిజైన్ అనేది చేశారు. మనకి రంగోలీ టైప్ ఆఫ్ డిజైన్ అనమాట, చూస్తే అర్థమవుతుంది మనకి. అండ్ కింద బార్డర్ చూసుకుంటే అండ్ కలర్ కూడా మనం చాలా రేర్గా చూసేటువంటి కలర్, చాలా రేర్గా చూస్తాం ఈ కలర్. మంచి ఇంగ్లీష్ కలర్ అని చెప్పొచ్చు, చీకు టైప్ ఆఫ్ కలర్. అండ్ బార్డర్ చూడండి ఒకసారి, గ్రీన్ కలర్ బార్డర్, దానిపైన కూడా మనకి బాడీ పైన వచ్చిన డిజైన్నే హైలైట్ చేశారు. అండ్ సో ఇలా రిచ్ పళ్ళు ఉంటుంది కాపర్ జెరీతోనే. ఇది బ్లౌజ్, హ్యాండ్స్కి కంటిన్యూషన్ బార్డర్, దీంట్లో సూపర్ డిజైన్స్, సూపర్ కలర్స్ ఉంటాయి. సో ఇందులో ఉన్న కలర్స్ చూపిస్తాను. ఇది మనకి పైన సైడ్ బార్డర్ అంటే మనకి టూ సైడ్స్ కూడా సేమ్ సైజ్ బార్డర్ దీంట్లో ఉంటుంది. అండ్ ఒకసారి కలర్స్ చూద్దాం, బ్లూ, లైట్ గ్రీన్ బ్లూ మిక్స్ చేసినట్టుగా మనకు ఒక మంచి కలర్, అండ్ మెరూన్, మెరూన్ బ్రౌన్ మిక్స్ అయినట్టుంది. అన్నీ కూడా చాలా డిఫరెంట్ కలర్స్ అండి, మీరు చూడవచ్చు. సీ గ్రీన్, పర్పుల్, గోల్డెన్ ఎల్లో, పింక్. ఇది కూడా మనకి మెంతి గ్రీన్ టైప్ ఆఫ్ కలర్, పికాక్ బ్లూ, లీఫ్ గ్రీన్. సో ఇన్ని కలర్స్ ఉన్నాయి. దీంట్లో మనం మొత్తం సెట్టే తీసుకోవాలి యాక్చువల్లీ, బట్ ఎక్కువ మీరు పర్చేస్ చేస్తే ఆఫ్ సెట్ అడిగినా కూడా మీకు ఇస్తారు, నో ప్రాబ్లమ్. అండ్ ఇంతకుముందు చూసిన దాంట్లోనే మనకి ఇంకొక డిజైన్ చూపిస్తున్నాను. దీంట్లో డిజైన్స్ ఉంటాయి కదా, ఇది కూడా బాగుంది. సో అందుకే డిజైన్ కూడా ఓపెన్ చేస్తున్నా. ఇంకా చాలా డిజైన్స్ ఉన్నాయి, కాకపోతే అన్ని వీడియోలో చూపించలేను. ఇది కూడా బాగుంది అనిపించి ఇంకొకటి ఓపెన్ చేస్తున్నాను అంతే. అండ్ ఇది కూడా కాపర్ జరీ కాన్సెప్ట్తోనే ఉంటుంది. మనం చూసేది క్రీమ్ కలర్. సో ఇవి మనకి చాలా బాగుంటాయి, ఇప్పుడు అమ్మవారికి పెట్టడానికి కావచ్చు, పూజలకి, వీటికి కూడా బాగా సెట్ అవుతాయి. అండ్ దీనిపైన కాపర్ జరీ అక్కడక్కడ మనకి డిజైన్ చేశారు. బార్డర్ వచ్చేసి బాటిల్ గ్రీన్ బార్డర్ అండ్ కట్ వర్క్ బార్డర్ లాగా మనకి ఉంటుంది డిజైన్. పళ్ళు, రిచ్ పళ్ళు, ఇలా బూటీతోని మనకి బ్లౌజ్ కంటిన్యూషన్ బార్డర్ హ్యాండ్స్కి. పైన సైడ్ కూడా సేమ్ సైజ్ బార్డర్ ఉంటుంది, సేమ్ డిజైన్. అండ్ దీంట్లో కూడా మంచి కలర్స్ ఉన్నాయి. ఇదే క్రీమ్ కలర్లో మనం గ్రీన్ చూసాం కదా, ఇది వచ్చేసి మనకి రెడ్, ఇదొక కలర్. ఇలా మనకి డిఫరెంట్ కలర్స్ అనేవి ఉన్నాయి, అన్ని చాలా డిఫరెంట్ డిఫరెంట్ కలర్స్ అండి. అసలు కలర్స్ కూడా చెప్పడానికి రావట్లే, ఆ టైప్ ఆఫ్ కలర్స్ ఉన్నాయి, చూడొచ్చు మీరే.
ఒక కలర్ లోనే రెండు రెండు అంటే ఒకటే కలర్ లో రెండు బోర్డర్స్ లా కూడా ఉన్నాయి మనకి డిఫరెంట్ డిఫరెంట్ టైప్ ఆఫ్ కలర్ కాంబినేషన్స్ అన్ని కూడా బాగున్నాయి అండ్ దీని ప్రైస్ కూడా మీకు వెరీ రీజనబుల్ గా ఉంది ఇప్పుడు చూసిన సారీ వచ్చేసి మనం జార్జెట్ లా చూస్తున్నాము అండ్ మొత్తం కూడా ఫ్లోరల్ ప్రింట్ ఉంది ఇక్కడ చూడండి మల్టీ కలర్ తో చాలా బాగుంది 3D ప్రింట్ టైప్ లో కనిపిస్తుంది మనకి ఇది బాడీ అంతా అండ్ బోర్డర్ చూసుకుంటే మనం ఇట్ పైన్ సైడ్ మొత్తం థ్రెడ్ వర్క్ బోర్డర్ ఉంటుంది ఎంబ్రాయిడింగ్ వర్క్ అండ్ ఫోర్ సైడ్స్ కూడా ఇలా లేస్ బోర్డర్ సేమ్ డిజైన్ బోర్డర్ మీకు ఇక్కడ పెద్ద సైజ్ లో ఉంటుంది ఒక 8 ఇంచెస్ బోర్డర్ అండ్ లేస్ బోర్డర్ సో సారీ మాత్రం చాలా బాగుంది బ్రాండెడ్ అండి పల్లు రన్నింగ్ ఇది బ్లౌజ్ సో దీంట్లో కూడా మీకు కలర్స్ ఉన్నాయి మంచి కలర్ చార్ట్ ఉంటుంది సీ గ్రీన్ అండ్ మనకి మంచి డస్టి కలర్ పింక్ కలర్ పిస్తా గ్రీన్ లక్స్ గ్రీన్ క్రీమ్ ఆరెంజ్ అండ్ దీనిపైన ఫ్లవర్ డిజైన్స్ కూడా చేంజ్ అవుతాయి ఒక్కొక్క పీస్ ఒక్కొక్క డిజైన్ ఉంటుంది మొత్తం శారీ అంతా చేంజ్ ఉంటుంది మీకు డిజైన్ అన్నీ కూడా మంచి డిజైన్సే సో ఇలా సో ఇప్పుడు చూసిన శారీ కూడా మనం జార్జెట్ లో చూస్తున్నాము ప్యూర్ జార్జెట్ లో ఇవి బాగా రన్నింగ్ లో ఉన్నటువంటి కలెక్షన్స్ అండి మనకి వచ్చి 1 ఇయర్ అయిపోయినా కూడా దీంట్లో మనకి డిఫరెంట్ డిఫరెంట్ బ్లౌజెస్ తో మనం డిజైన్ చేస్తున్నారు అండ్ దీంట్లో మనకి డిఫరెంట్ క్వాలిటీస్ కూడా ఉంటాయి సో ఇప్పుడు చూస్తుంది మనం ప్యూర్ జార్జెట్ లో చూస్తున్నాము అండ్ మనకి ఇక్కడ పైపింగ్ బోర్డర్ ఉంటుంది ఫోర్ సైడ్స్ కూడా పైపింగ్ బోర్డర్ ఉంటుంది గోల్డ్ జెరీ లైన్స్ ఉంటాయి మనకి మొత్తం కూడా అండ్ దీంట్లో హైలైట్ ఏంటి అంటే మనకి బ్లౌజ్ మంచి జార్జెట్ లో ప్యూర్ క్వాలిటీతో మనకి బ్లౌజ్ వస్తుంది ఇలా మొత్తం మిర్రర్ వర్క్స్తో ఎంత షైనింగ్తో ఎంత బాగుంది చూడొచ్చు మీరు బ్లౌజ్ కూడా చాలా బాగుంది టోటల్గా శారీ ఇదే ఉంటుంది రన్నింగ్ పళ్ళు వస్తుంది డిజైనర్ శారీ కాబట్టి దీంట్లో మనకి పళ్ళు అట్లా ఏమి ఇయ్యరు మొత్తం ఇదే మనం చూస్తుంది బాటిల్ గ్రీన్ విత్ పింక్ కలర్ కాంబినేషన్ కూడా చాలా బాగుంది అండ్ ప్యారెట్ గ్రీన్ విత్ పింక్ మనకి పైపింగ్ అయితే ఏదొస్తుందో అదే కలర్లో మనకి బ్లౌజెస్ ఉంటాయి ఇంకా నేను అన్నీ చూపించుకుంటూ వెళ్ళిపోతా సో డార్క్ బ్లూ బ్లూ విత్ రెడ్ కలర్ మంచి హల్దీ ఎల్లో విత్ బాటిల్ గ్రీన్ లైట్ బ్లూ వైన్ కలర్ లైట్ పింక్ రాణి పింక్ గ్రే ఇది కూడా మంచి పింక్ సింధూరం ఉంటుంది కదా ఆ టైప్ ఆఫ్ పింక్ మెరూన్ రెడ్ సో ఇలా ఇన్ని కలర్స్ ఉన్నాయి చాలా తక్కువ ప్రైస్లో ఉంటుంది మంచి హెవీ మిర్రర్ వర్క్ బ్లౌజ్ అనేది వచ్చింది దీని ప్రైస్ కూడా మీకు రీజనబుల్గా ఉంది మంచి మార్జిన్ వేసుకోవచ్చు ఇవన్నీ కూడా బాగా ఆన్లైన్లో ట్రెండింగ్లో ఉన్నటువంటి కలెక్షన్ ఇప్పుడు చూస్తున్న శారీ కూడా బ్యూటిఫుల్ శారీ అండి చాలా బాగుంది మంచి ఫంక్షన్ వేర్ టైప్ ఆఫ్ శారీస్ అని చెప్పొచ్చు ఇవి అండ్ ఇది వచ్చేసి మనకి బనారస్ సిల్క్లో చూస్తున్నాము ఇది కూడా సిల్వర్ జరీ కాన్సెప్ట్లో ఉంటుంది అండ్ చాలా మంచి షైనింగ్తో చాలా స్మూత్ క్లాత్ చాలా సాఫ్ట్గా ఉంది క్లాత్ కూడా అండ్ మంచి ఆనియన్ పింక్ కలర్లో చూస్తున్నాము అండ్ ఇక్కడ చూసుకుంటే కనుక మనకి 2 ఇంచెస్ బార్డర్ ఉంటుంది 2 2½ ఇంచెస్ బార్డర్ డీటెయిల్డ్గా ఉంది డిజైన్ మనకి రియల్గా చూస్తే మంచిగా కనిపిస్తుంది అండ్ ఇక్కడ వచ్చేసి మనకు ఒక 7 ఇంచెస్ బోర్డర్ స్మాల్ బూటీ మనకి లక్ష బూటీ లాగా మొత్తం కూడా దగ్గర దగ్గరగా స్మాల్ బూటీ ఉంటుంది శారీ అంతా అదే పళ్ళు విత్ టాజిల్స్ ఇది బ్లౌజ్ రిచ్ బ్లౌజ్ వస్తుంది మొత్తం కూడా జెరీ ఇది చాలా బాగుందండి శారీ మాత్రం అండ్ మనకి వెరీ రీజనబుల్గా ఉన్నాయి కలెక్షన్స్ కూడా దీంట్లో ఉన్నటువంటి కలర్స్ చూద్దాం అండ్ దీంట్లో కలర్స్ కూడా మనకి డిఫరెంట్ కలర్ చార్ట్ ఇది ఒక కలర్ సో మంచి కలర్స్ అన్నీ కూడా చాలా బాగుంది ఫ్యాబ్రిక్ చూడండి మన గ్రీన్లోనే చాలా డిఫరెంట్ గ్రీన్స్ ఉన్నాయి అండ్ బ్లూలో కానివ్వండి ప్రతి కలర్లో గ్రీన్లో అన్నిట్లలో కూడా మనకి డిఫరెంట్ కలర్ చార్ట్ అనేది ఇచ్చారు బట్ అన్నీ కూడా మంచి కలర్సే ఇవి చాలా కలర్స్ ఉన్నాయి కాబట్టి మనం సెలెక్ట్ చేసుకొని ఆఫ్ సెట్ వరకు తీసుకోవచ్చు దీంట్లో ఇంకా మనకి ఇంకా 2-3 డిజైన్స్ ఉన్నాయి సో వీడియో కాల్ చేస్తే కూడా చూపిస్తారు సో ఇప్పుడు చూస్తున్న శారీ కూడా మనం ప్రీమియం క్వాలిటీ షిఫాన్లో షిమ్మర్ టైప్ ఆఫ్ ఫ్యాబ్రిక్లో చూస్తున్నాము షిఫాన్లోనే షిమ్మర్ టైప్ ఆఫ్ ఫ్యాబ్రిక్ ఎందుకంటే మనకి మంచి షైనింగ్తో ఉంది ఫ్యాబ్రిక్ కూడా లైట్ వెయిట్ ఉంది అండ్ దీని మీద మొత్తం కూడా మనకి సీక్వెన్స్ వర్క్ ఉంది టోటల్గా సీక్వెన్స్ వర్క్ ఇచ్చారు
అండ్ దీంట్లో హైలైట్ మనకి బార్డర్ మొత్తం ఫ్లోరల్ ప్రింట్ తోని టూ సైడ్స్ కూడా ఇదే బార్డర్ ఉంటుంది ఫ్లవర్ ప్రింట్ అండ్ పైపింగ్ బార్డర్ ఇవి కూడా బ్రాండెడ్ సారీస్ సో మీకు తెలుసు షోల్డర్ వరకే మనకి ఫుల్ హెవీగా ఉంటుంది సీక్వెన్స్ వర్క్ ఇక్కడ మనకి స్కర్ట్ బార్డర్ లాగా ఉంటుంది అన్నమాట మంచి బ్లౌజ్ ఈ ఫ్యాబ్రిక్ కూడా మనకి డిఫరెంట్గా ఉంటుంది మంచి జార్జెట్లో ఇచ్చారు ఫ్యాబ్రిక్లో అండ్ దీంట్లో కూడా మంచి కలర్స్ అయితే ఉన్నాయి ఒకసారి చూద్దాం సీ గ్రీన్ లైట్ ఆరెంజ్ మనకి యాష్ కలర్ లైట్ మస్టర్డ్ శాండిల్ కలర్ అండ్ ఇది వచ్చేసి మనకి క్రీమ్ కలర్ ఇలా మనకి సిక్స్ పీసెస్ ఉన్నాయి సిక్స్ కూడా తీసుకోవాల్సి ఉంటుంది ప్రైస్ కూడా మీకు వెరీ రీజనబుల్గా ఉంది ఇప్పుడు చూస్తుంది కూడా మంచి వర్క్ డిజైనర్ శారీ అని చెప్పొచ్చు అండి సో ఇది వచ్చేసి మనకి సాఫ్ట్ నెట్టెడ్ ఫ్యాబ్రిక్ ఉంటుంది మనకి చాలా బాగుంది నెట్ అని చెప్పకండి ఇంకా చాలా మంచి ఫ్యాబ్రిక్ అని చెప్పొచ్చు దీనిపైన మనకి డీటెయిల్డ్గా చూస్తే అర్థమవుతుంది మనకి క్లియర్గా ఏంటి అంటే గోల్డ్ జెరీ లైన్స్ ఇచ్చారు దీనిపైన దాని నుంచి మనకి ఇలా టెంపుల్ డిజైన్ లాగా జిగ్జాగ్ డిజైన్ లాగా సిల్వర్ జెరీతోని మళ్ళీ వర్క్ ఇచ్చారు దీనివల్ల మనకి చాలా లుక్ అనేది చాలా డిఫరెంట్గా అనిపిస్తుంది లోపల మనకి క్లాత్ పైనే గోల్డ్ జెరీ వచ్చింది ఇదంతా సిల్వర్ జెరీ వచ్చింది దీంతోపాటు మనకి అక్కడక్కడ చెమ్కి వర్క్ కూడా ఇచ్చారు మల్టీ కలర్లో చాలా బాగుంది శారీ అండ్ దీంట్లో బార్డర్ చూస్తే కనుక మంచి స్టోన్ వర్క్ ఇచ్చేసి హెవీగా ప్యాచ్ వర్క్ బార్డర్ వస్తుంది ఇలా పళ్ళు వచ్చేసి రన్నింగ్ పళ్ళువే ఫోర్ సైడ్స్ బార్డర్ రా సిల్క్లో బ్లౌజ్ దీంట్లో కూడా మంచి కలర్స్ ఉన్నాయి ఇంతకుముందు చూసింది మనం మంచి పిస్తా గ్రీన్ అండ్ ఇది వచ్చేసి మనకి లైట్ పింక్ ఇది వచ్చేసి మనకి గ్రీన్ సీ గ్రీన్ అండ్ లైట్ పింక్ పింక్లో టూ షేడ్స్ ఉన్నాయి కొంచెం అది బేబీ పింక్లో ఉంది ఇది కొంచెం డార్క్ అండ్ వచ్చేసి గ్రే కలర్ సో దీంట్లో ఫైవ్ కలర్స్ ఉన్నాయి ఇంకా డిజైన్స్ కూడా ఉన్నాయి మీరు కాంటాక్ట్ అవుతే చూపిస్తారు ఇప్పుడు చూస్తుంది కూడా మనకి సాఫ్ట్ నెట్టెడ్ ఫ్యాబ్రిక్లో చూస్తున్నాము నెట్ అంటే మనకి ఆ నెట్ కాదండి ఇది మనకి నెట్ లాగా ఏం లేదు బట్ బాగుంది ఫ్యాబ్రిక్ మాత్రం చాలా లైట్ వెయిట్ ఫ్యాబ్రిక్ దీనిపైన మొత్తం కూడా మనకి ఇలా స్టిచ్ చేసి ఉంది ఇది క్లాత్లోనే వచ్చింది ఇది ఏం మనకి అతకబెట్టింది కాదు బాగుంది దీనిపైన మళ్ళీ క్లాత్ పైన సిల్వర్ జరీ వచ్చింది అండ్ ఇలా చెమ్కి వర్క్ లాగా కనిపిస్తుంది కానీ ఇవి మనకి డిఫరెంట్గా వచ్చింది అనమాట అంటే దీంట్లోనే ఉన్నట్టుగా వచ్చింది అదేం పోదు మనం ఎలా చేసినా కూడా పోదు కాబట్టి డ్రై వాష్ చేయించాల్సి ఉంటుంది మంచి పింక్ కలర్ అండ్ ప్యాచ్ బార్డర్ ఫోర్ సైడ్స్ కూడా ప్యాచ్ బార్డర్ రన్నింగ్ పళ్ళు బ్యూటిఫుల్ శారీ మంచి శారీ అండి కట్టుకుంటే కూడా చాలా లైట్ వెయిట్ సాఫ్ట్ ఉంటుంది రన్నింగ్ బ్లౌజ్ హ్యాండ్స్కి ఇక్కడ బార్డర్ దీంట్లో కూడా కలర్స్ ఉన్నాయి ఇంతకుముందు చూపించాను కదా అది ఇంకొక డిజైన్ అన్నమాట ఇది ఇంకొక డిజైన్ అందుకే చూపిస్తున్నా ఇది ఒక కలర్ సో ఇలా మనకి డిఫరెంట్ కలర్ షార్ట్ అనేది ఉంది దీంట్లో మొత్తం కూడా సెట్ తీసుకోవాలి ఇంతకుముందు చూసిన ఫ్యాబ్రిక్లోనే మనకి డిఫరెంట్ డిజైన్ చూపిస్తున్నాను దీని మీద మీకు అర్థమవుతుంది ఎలా ఉంది క్లాత్ అని అండ్ దీనిపైన కూడా మనకి సిల్వర్ జెరీ లైన్ ఒకటి గోల్డ్ ఒకటి సిల్వర్ జెరీ లైన్ కనిపిస్తుంది కదా జూమ్ చేస్తే కనిపిస్తుంది మీకు చూడండి సిమ్మర్ టైప్ ఆఫ్ ఫ్యాబ్రిక్ అని చెప్పొచ్చు కానీ చాలా బాగుందండి ఫ్యాబ్రిక్ మాత్రం అండ్ మొత్తం కూడా మనకి బ్లాక్ కలర్తో ఫ్లవర్ ప్రింట్ వస్తుంది స్మాల్ ప్యాచ్ వర్క్ బార్డర్ ఇక్కడ పర్ల్స్ కూడా ఉన్నాయి మన కార్నర్లో హెడ్జెస్లో మనకి ఫ్లవర్ ఇలా పర్ల్స్ ఇచ్చారనమాట రన్నింగ్ పళ్ళువే ఇది కూడా మంచి లైట్ ఆనియన్ కలర్ దీనికి రా సిల్క్ బ్లౌజ్ హ్యాండ్స్కి బార్డర్ ఓకే సో దీంట్లో కూడా డిఫరెంట్ టైప్ ఆఫ్ కలర్స్ ఉన్నాయి ఒకసారి చూడండి సో ఇలా ఫైవ్ కలర్స్ వచ్చాయి ఫైవ్ తీసుకోవాల్సి ఉంటుంది ఇప్పుడు చూస్తుంది కూడా మనకి మంచి రంజాన్ స్పెషల్ కలెక్షన్స్ అని చెప్పొచ్చు అండి మంచి ఫ్యాన్సీ శారీ చూస్తున్నాము అండ్ ఇప్పుడు చూస్తుంది వచ్చేసి మనకి వైన్ కలర్లో చూస్తున్నాము వైన్ పైన మొత్తం కూడా మనకి యాంటిక్ జెరీ గోల్డ్ కాదు గోల్డ్ సిల్వర్ మిక్స్ అయినట్టుగా మనకి యాంటిక్ జెరీ ఉంటుంది మొత్తం కూడా బూటీ వచ్చింది దాంతోపాటు మనకి అక్కడక్కడ డాట్స్ లాగా మొత్తం కూడా డాట్స్ ఇచ్చారు అదంతా కూడా వీవింగ్ ఎక్కడ కూడా మనకి ప్రింట్ కాదు మొత్తం వీవింగ్ అండ్ ఇక్కడ స్మాల్ బార్డర్ అదే డిజైన్తో మనకి ఇక్కడ కొంచెం బిగ్ బార్డర్ వస్తుంది ఒక సిక్స్ ఇంచెస్ బార్డర్ శారీ అంతా ఇదే రిచ్ పళ్ళు ఇలా మనం తయారు చేయించుకున్నట్టుగా మంచి హెవీగా టాజిల్స్ వస్తాయి ప్లెయిన్ బ్లౌజ్ ప్లెయిన్ అంటే ప్లెయిన్ కాదు దీని పైన ఏమంటారు సెల్ఫ్ వీవింగ్ ఉంటుంది అంటే ఎంబాస్డ్ అంటాం కదా అది సెల్ఫ్ వీవింగ్ హ్యాండ్స్కి బార్డర్ అండ్ దీంట్లో కూడా మంచి కలర్స్ ఉన్నాయి ఒకసారి కలర్స్ చూద్దాం గ్రీన్లోనే కొంచెం డిఫరెంట్ డిఫరెంట్ షేడ్స్ ఉన్నాయి
కొంచెం బాటిల్ గ్రీన్, కొంచెం డార్క్ లీఫ్ గ్రీన్ అండ్ ఇందులో కూడా మనకి వైన్ లో కూడా కొంచెం షేడ్స్ డిఫరెంట్ గా వచ్చాయన్నమాట. అంటే ఇది కొంచెం మనకి కాఫీ టైప్ ఆఫ్ కలర్ లో ఉంది. పింక్ బ్లూ దీంట్లో కూడా డిజైన్స్ ఉన్నాయి ఇంకా. అండ్ ఇప్పుడు చూస్తున్న క్లాత్ లోనే మనం ఇంకొక డిజైన్ చూస్తున్నాము. అండ్ ఇది కూడా చాలా గ్రాండ్ గా ఉంది. సో ఇప్పుడు మనకి వెడ్డింగ్ అండ్ రంజాన్ స్పెషల్ గా మనకి మంచి కలెక్షన్స్ చాలా తక్కువ ప్రైస్ లో వచ్చాయి. అండ్ ఇక్కడ చూసుకుంటే కనుక మనకి టూ కలర్స్, ఒకటి మనకి మ్యాంగో ఎల్లో అండ్ కొంచెం రెడ్డిష్ లాగా మనకి చెక్స్ మోడల్ ఇచ్చేసి దానిపైన మనకి గోల్డ్ జెరీ, యాంటిక్ జెరీ బూటీ ఇచ్చారు. వీవింగ్తో, ప్రింట్ కాకుండా వీవింగ్తో మొత్తం మనకి ఇలా డిజైన్ చేశారు. అండ్ ఇక్కడ చూసుకుంటే కనుక మనకు ఒక 3 inches బార్డర్, దీనిపైన మొత్తం స్టోన్ వర్క్ వర్కే, అది స్టోన్ ఏం పోదు. ఇక్కడ వచ్చేసి మనకి రిచ్ బార్డర్, కాంట్రాస్ట్ పైపింగ్ బార్డర్ ఇచ్చేసారు. అంటే ఆరెంజ్ విత్, ఇది ఆరెంజ్ మ్యాంగో అని చెప్పొచ్చు. కరెక్ట్ చెప్పాలంటే ఆరెంజ్ అండ్ మ్యాంగో కలర్ మిక్స్డ్ ఉంది. అండ్ దానికి పింక్ కలర్, ఇది కూడా బాగా ట్రెండింగ్లో ఉన్నటువంటి కలర్స్ ఇవి. అండ్ రిచ్ పళ్ళు ఉంటుంది, చాలా బాగుంది. దీనిపైన కూడా వీవింగ్ బూటీ చూడవచ్చు మీరు. సో రిచ్ బ్లౌజ్ మొత్తం మ్యాంగో డిజైన్తో మనకి మంచి బ్రోకెట్ బ్లౌజ్. ఇది టోటల్గా శారీ చాలా బాగుంది, చాలా రిచ్గా ఉంది. అండ్ దీంట్లో కూడా మంచి కలర్స్ అయితే ఉన్నాయి, ఒకసారి చూద్దాం. ఇదొకటి పికాక్ బ్లూ, పికాక్ బ్లూ విత్ పింక్ కలర్ కాంబినేషన్ అండ్ బాటల్ విత్ రెడ్ కలర్ కాంబినేషన్. ఇది వచ్చేసి మనకి లీఫ్ గ్రీన్, లీఫ్ గ్రీన్ అనే కంటే పికాక్ గ్రీన్, పికాక్ గ్రీన్ విత్ పింక్, మెజెంటా పింక్ విత్ రాణి పింక్, రాణి పింక్ విత్ పికాక్ గ్రీన్. ఇలా మనకి డిఫరెంట్ కలర్ షార్ట్ ఉంది. మొత్తం సెట్ తీసుకోవాలి, రీజనబుల్గా ఉంది. ప్రైస్ డీటెయిల్స్ ఇవన్నీ కావాలంటే ఒకసారి మీరు ఇక్కడ విజిట్ చేయండి, లేదంటే వాళ్ళని అడిగినా చూపిస్తారు, చెప్తారు మీకు డిజైన్స్ ప్రైస్ అన్ని కూడా. అండ్ ఇప్పుడు చూస్తున్న ఈ శారీ కూడా మనకి ప్రీమియం క్వాలిటీ షిఫాన్లో ఉంటుంది. చాలా లైట్ వెయిట్ మంచి డిజైనర్ శారీ అని చెప్పొచ్చు. అండ్ బాడీ పైన చూసుకుంటే మొత్తం కూడా మనకి ఇలా ఫ్లవర్ డిజైన్ చేశారు. అండ్ ఇక్కడ బార్డర్ చూద్దాం, సీ గ్రీన్లో మొత్తం కూడా మనకి థ్రెడ్ వర్క్తో ఎంబ్రాయిడింగ్ వర్క్ వస్తుంది. అండ్ ఇక్కడ మనకి పైపింగ్ బార్డర్ ఉంటుంది, మొత్తం లేస్ బార్డర్, టూ సైడ్స్ కూడా సేమ్ డిజైన్ బార్డర్, కాకపోతే కొంచెం సైజ్ చేంజ్, అది కొంచెం షార్ట్గా ఉంటుంది, కొంచెం లాంగ్ ఉంటుంది. దీనిపైన థ్రెడ్ వర్క్ ఎంబ్రాయిడింగ్తో పాటు మొత్తం కూడా మనకి ఇలా సీక్వెన్స్ కూడా ఇచ్చారు. బాగుంది కాన్సెప్ట్ కూడా, కట్టుకుంటే కానీ మంచి లుక్ అనేది ఉంటుంది శారీ. సో ఇవి బాగా బోటిక్స్లో ఆన్లైన్లో సెల్ అయ్యేటువంటి కలెక్షన్స్. అండ్ ఇది వచ్చేసి పళ్ళు, ఇది బ్లౌజ్. సో బ్లౌజ్ ఫ్యాబ్రిక్ మనకి థిక్గా ఉంటుంది, చాలా బాగుంటుంది. డిఫరెంట్ ఫ్యాబ్రిక్తో మనకి ఇస్తారు. హ్యాండ్స్కి స్మాల్ బార్డర్ ఇచ్చేస్తారు, సేమ్ బాడీ ఎలా ఉందో దానికి మిస్ మ్యాచ్ లాగా బార్డర్ అనేది ఉంటుంది. దీంట్లో కూడా మంచి కలర్ షార్ట్ ఉంది, ఒకసారి చూద్దాం. ఆరెంజ్ అండ్ ఒక్కొక్క పీస్ మీకు ఒక్కొక్క డిజైన్ ఉంటుంది చూడొచ్చు. ఇవన్నీ కూడా డిజైనర్ పీసెస్, క్యాటలాగ్ ఐటమ్స్, మంచి బ్రాండెడ్ శారీస్. ఇదొక డిజైన్, చాలా బాగున్నాయి. ఇదొక డిజైన్ అండ్ ఇదొక డిజైన్. చూసారు కదా ఈరోజు కలెక్షన్స్, ఖచ్చితంగా మీకు నచ్చే ఉంటాయనుకుంటున్నాను. మంచి డిజైనర్ శారీస్ అయితే చూపించాను అండ్ రంజాన్ స్పెషల్ కలెక్షన్స్ కూడా షేర్ చేశాను. ఇలాంటి కలెక్షన్స్ మనకి నంబర్ ఆఫ్ వెరైటీస్ అయితే ఇక్కడ ఉంటాయి, కాబట్టి ఒకసారి విజిట్ చేయండి. లేదు రాలేమో అనుకునే వాళ్ళు ఆన్లైన్లో కూడా తీసుకోవచ్చు. రీసెలర్స్కి ప్రాబ్లం అవుతుందండి, అందుకని ప్రైజెస్ అయితే రివీల్ చేయము, ఎందుకంటే మంచి యూనిక్ కలెక్షన్స్ కదా. సో ఆఫ్ శారీ కలెక్షన్స్ కూడా ఉంటాయి, కాబట్టి ఒకసారి షాప్ని విజిట్ చేయండి. లేదు అనుకుంటే కనుక ఆన్లైన్లో కూడా పర్చేస్ చేయండి. నేను చూపించిన కలెక్షన్స్ నచ్చినా కూడా స్క్రీన్ షాట్ తీసి పంపిస్తే కూడా మీకు అన్ని డీటెయిల్స్ వాళ్ళు చెప్పేస్తారు. సో నెక్స్ట్ వీడియోలో మళ్ళీ కలుసుకుందాం, అప్పటి వరకు బై బై. థ్యాంక్ యూ సో మచ్ ఫర్ వాచింగ్. లైక్ చేయడం, షేర్ చేయడం, సబ్స్క్రైబ్ చేసుకోవడం అసలు మర్చిపోకండి.